హాయ్ అండి, అందరు ఎలా ఉన్నారు? నేనైతే బాగున్నాను. వెల్కమ్ టు నిర్మల తెలుగు వారి కుటుంబం. ఈరోజు నేను చూపించబోయేది గ్రైండర్ అండి. గ్రైండర్ వచ్చి కొత్తగా తీసుకున్నాను. ఇప్పుడు తీసుకుంటే ఈరోజు వచ్చింది. చేసి ఒక 10 days అయింది. ఇప్పుడు వచ్చింది. ఈ విధంగా ఉందండి గ్రైండరు. 2.0 అంటే 2 లీటర్లు అంటే 1.5 kg దాకా వెయిట్ వేసుకోవచ్చు బియ్యం. మనము రాళ్ళు అయితే 2 రాళ్ళది తీసుకున్నానండి. ప్రెస్టేజ్ కంపెనీది. ఈ విధంగా అయితే అన్నీ తీసి పెడుతున్నాను. మీకు అది కట్ చేసేటప్పుడు మర్చిపోయానండి స్టార్టింగ్లో, అందుకని బాక్స్ ఓపెన్ చేసేటప్పుడు గుర్తొచ్చింది ఒక వీడియో పెడితే బాగుంటుందని. ఈ విధంగా నేనైతే మోటార్ సైడ్ ఉండేది తీసుకోలేదండి, అన్నీ దాని మొత్తం అంతా సెట్ వచ్చింది. దాని కిందనే మోటార్, ఇదంతా మోటరే అనమాట. మోటార్ వచ్చింది, ఆ విధంగా ఉండేది తీసుకోవాలనుకున్నాను. అందుకని ఇప్పుడు కుదిరిందండి. ప్రెస్టేజ్ కంపెనీది ఇది. ఈ విధంగా అంతా సెట్ చేసి చూస్తున్నాను అంతా ఎట్లా వచ్చింది ఏమి అని. ఇదైతే ఆన్లైన్లో తీసుకున్నానండి నేను. ఒక 10 days అయింది మేము బుక్ చేసి. ఇప్పుడు వచ్చిందనమాట. అది దసరాలో వస్తే బాగుంటుంది అనుకున్నాను, కానీ దసరా లోపలే వచ్చేసింది. నాకు వచ్చి 26 వస్తుందని చెప్పారండి. కాకపోతే కన్నా తొందరగానే వచ్చింది. ఒక సెంటిమెంటు, దసరాలో ఏదైనా కొత్త వస్తువు తీసుకోవాలని ఒక సెంటిమెంట్ ఉంది నాకు. అందువల్ల దసరాలో వస్తే బాగుంటుంది, ఆ 9 రోజుల్లో ఎప్పుడు వచ్చినా పర్లేదని అనుకున్నాను. కాకపోతే వచ్చేసింది నాకు తొందరగానే. చూడండి, ఈ విధంగా అంతా క్లీన్ చేసి కడిగేసి బాగా పెట్టాను. రాళ్ళు కానీ గ్రైండర్ కానీ నీట్గా. ఎందుకంటే కొంచెము డస్ట్ అనేది ఎక్కువ ఉంది దాంట్లో, వచ్చి రాళ్ళు కదండి, అందుకని అట్లా ఉంటే బాగా నీట్గా బాగా రుద్ది కడిగేసానండి. అయినా కూడా కడిగేసినా కూడా మనము వేస్ట్ బియ్యం వచ్చి ఒక 2 సార్లు వేసుకోవాలండి. ఎందుకంటే రాళ్ళంతా ఇదే అవుతుందన్నమాట, కొంచెం బరకు వస్తుంది. మళ్ళీ మనం తినేటివి చేసుకుంటే ఇబ్బంది కదా, అందువల్ల ఒక 2 సార్లు వచ్చి బియ్యము నానబెట్టేసి వేస్ట్ బియ్యంగా వేసుకోవాలండి. అది ఈ విధంగా అంతా క్లీన్ చేసి తుడుచుకుంటున్నాను. చూడండి, ఎంతో ఆనందం కదా, ఒక వస్తువు మన ఇంటికి వచ్చిందంటే దానికి ఒక ఎక్కడ లేని ఆనందం వస్తుందండి. నాకైతే అట్లా అనిపిస్తుంది. అంటే కొద్ది రోజులు అట్లే ఉంటుందిలేండి ఎవరికైనా కూడా, తర్వాత అయితే మళ్ళీ పాతబడుతుంది. అయితే పూజ చేస్తున్నానండి. ఈ విధంగా అయితే నేను ఏ వస్తువు వచ్చినా పూజ చేసుకుంటాను. అమ్మవారిని మొక్కొని పూజ చేసుకున్నానండి. ఈ 9 రోజులు అమ్మవారి నవరాత్రులే కదండి, ఏ వస్తువు వచ్చినా మనకు సంతోషంగా దాన్ని స్వీకరించాలా. చూడండి, ఈ విధంగా అంతా క్లీన్ చేసుకొని ఈ విధంగా మళ్ళీ సెట్ చేసుకున్నానండి. బియ్యం అయితే నేను ఒక 2 గంటలు నానబెట్టాను. వేస్ట్ బియ్యమే అనమాట. ఇదైతే ఏం వాడుకోవట్లేదు దోశకి అట్లా. ఒక 2 సార్లు ఈ విధంగా వేసుకోవాలండి, ఎందుకంటే డస్ట్ అంతా వచ్చేస్తుంది, రాయి అంతా ఇసుక అంతా వస్తుందని. ఈ విధంగా నేను వేసుకుంటున్నాను. చూడండి, నేను ఒక 10 minutes మాత్రమే పెట్టాను. ఇది అయిపోతేనే అదంతా కదే ఆగిపోతుందండి. విత్ టైమర్ కూడా ఉంది. మనం ఏం ఆఫ్ చేయాలని అవసరం ఏం లేదు. వేసేసి ఎక్కడికైనా బయటికి అట్లా పోయినా కూడా అదంతా అది ఆఫ్ చేసుకుంటుంది. మనం టైమర్ సెట్ చేసుకుంటే చాలు. ఈ విధంగా అయితే బాగా మెదిగిపోయిందండి. దోసపిండి కూడా చాలా బాగా మెదిగింది. ఇది దోసపిండి కాదులేండి, మనం వేస్ట్ పిండే. మనం దోసపిండి వేసుకుని ఈ విధంగానే వస్తుంది. చాలా యూజ్ అవుతుందని అనుకున్నానండి నేను. ఎందుకంటే మనము పిండి ఎక్కువ వేసుకోవాలంటే మిక్సీలో హీట్ వస్తుందండి, లేదంటే బయటికి తీసుకోపోవాలి. బయట అయితే పెద్ద పెద్ద గ్రైండర్లో వేయించుకొని వస్తాము. కాకపోతే మన ఇంట్లో ఉంటే బాగుంటుంది అనే ఆలోచనతో నేను ఈ విధంగా తెప్పించుకున్నానండి. ఇది చాలా వరకు అందరి ఇళ్ళలో, కొంతమంది ఇళ్ళల్లో కూడా ఉండొచ్చు, చాలా వరకు కూడా తెలిసి ఉంటుంది. నేను తెలియని వాళ్ళకు మాత్రమే ఈ వీడియో పెడుతున్నానండి. చూడండి ఎంత బాగా మెదిపోయిందో. ఏమైనా కానండి మనం మిక్సీకి వేసుకునే కంటే ఇట్లా రాళ్ళతో రుబ్బింది అయితే కొంచెం టేస్ట్ బాగుంటుంది, మెదిగేది కూడా బాగుంటుందండి. ఈ విధంగా రెడీ అయిపోయిందండి. అంతా క్లీన్ చేసి మళ్ళీ రెండోసారి క్లీన్ చేసి పెట్టేసాను. ఇంకోసారి అయితే వేస్ట్ బియ్యం వేస్తాను. కాకపోతే ఇప్పుడు మీకైతే ఒకసారి చూపించానండి. ఇది రేట్ వచ్చి 5,640 రూపాయలు పడిందండి. అంటే 5,640 రూపీస్ పడింది. మా వీడియోస్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ సింబల్ నొక్కండి. కొత్తవారు ఎవరైనా నా వీడియో చూస్తుంటే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి.